정우! 미안해, 이모도 잠깐 잊고 있었어. 정우가, 있었구나. 나 진짜. 우리 다. 우리 삼촌. 정우야, 안녕? 우리 삼촌이야. 어머, 안녕. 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 어머, 안녕. 잘생긴 삼촌 누구지? 안녕. 악수. 악수. 악쇼. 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 아, 말 잘하네. 응, 낯이 풀리면 말을 따라하거든요. 적응 됐나 보다. 아, 예뻐요. 오, 뽀뽀하는구나. 은우가 동생 엄청 악기네. 와, 동생 잘 챙겨줘요. 아, 삼촌 눈에서 꿀 떨어지네. 저도, 저희 집도 형제인데, 저도 남동생이 있는데. 아, 네네네. 엄마한테 들은 거지만, 저도 어릴 때 동생 엄청 끔찍이 악였다는데. 감사합니다.